సాధారణంగా నిద్రలో కొంతమంది గురక పెడుతూ ఉంటారు. గురకే కదా అని లైట్ తీసుకుంటే ఇక అంతే సంగతులు. ప్రతిరోజు గురక పెట్టే వాళ్ళు శ్వాస సమస్యలు వస్తాయట. దీనివల్ల ప్రాణాలకే ప్రమాదమట. బరువు ఎక్కువగా ఉన్నవారిలో, ఆల్కహాల్ ఎక్కువగా తాగేవారిలో గురక సమస్య ఎక్కువగా వస్తుంది. నిద్రలోనే గుండెపోటు వచ్చే అవకాశం కూడా ఉంటుందని వైద్యులు అంటున్నారు. జ్ఞాపక శక్తి కూడా మందగిస్తుందట. త్వరగా అలసిపోతారట. ఒత్తిడి ఎక్కువగా ఉన్నట్లు ఫీల్ అవుతారట. గురక వస్తుందని అది తెలిసి కూడా నిర్లక్ష్యం చేయకూడదని డాక్టర్స్ చెప్తూ ఉన్నారు. కాబట్టి ఇలాంటి సమస్య ఉంటే ఖచ్చితంగా డాక్టర్స్ని సంప్రదించండి.